މަގުމަތީ އުޅޭ ބުޅާތަކަށް އޮޅުހިޔާ ހުޅުވާ އެތަނުން ބޯހިޔާވަހިކަން ދީފި. މީ ވަރަށް އުފާވެރި ހަބަރެއް. މިތަނުން އެއްބުޅާ އެކަމަކު އަޅުގަނޑު ކާރި ވަރަށް ޝަކުވާ ކުރި. ކޮންމެ ތާކުވެސް އުޅޭނެތާ ޝުކުރު ނުކުރާ ބުޅާ. މީނަ ބުނީ، އެތާކު ނެތޯ ޖަކޫޒީއެއް، ޖިމްއެއް، ޕޫލްއެއް، ސައުނާއެއް. އަނެއްކާ ކާންވެސް ތިބޭނީ ދުވާލު ކޮންމެ ތިން ފަހަރަށޯ. ހުރިހާ ބުޅާތަކުން ހުރީ އެންމެ ޑޮކްޓަރެކޯ. އެކަމަކު އެމްއާރްއައިއެއް، ކެޓް ސްކޭނެއް، އެކްސްރޭ ނަގަން ވެއްޖިއްޔާ ހަމަ ދާންޖެހޭނެ އައިޖީއެމްއެޗަށޯ. ދެން އަޅުގަނޑު ބުނެފިން ކަލޭ ތީ ހާދަ ޝުކުރު ނުކުރާ ބުޅަލެކޭ. މިއޮއްހާ ދުވަހު މަގުމަތީ ކާނެ ފަދަވެސް ނެތިފަ ހުއްޓާ ކިހާ ބޮޑު ނިޢުމަތެއް އޭތި ލިބުނީ. ބުނި މުގުނި އޭރު މަގުމަތިން ބޭނުން ވަރަކަށް ކާން ލިބޭ. ކޮންމެ ކަންމައްޗެއްގެ ބުފޭ ހުރޭ ބޭނުން ވަރަކަށް ކާ. ކީކޭ ދެން ބުނާނީ؟ އެކަމަކު އެންމެން ގޮތެއް ނޫން. ބައެއް ބުޅާތައް ވަރަށް ހެޕީ. މިތަނުން އެއްބުޅާ ބުނީ، ތިމަންނަ މަންމަ ގެ ބަހާގެން ލިބުނު ކުޑަކުޑަ ކޮޓަރިއެއްގަ 13 ބުޅާ ގޮވާގެން މަރަން ހާލުގަ އުޅުނު ބުޅަލެކޯ މީ. އެކަމަކު މިހާރު ހުރިހާ ކުދިންކޮޅު ބޮޑެތިވެގެން މީހުންނާ އެދެގެން ގޮއްސިޔޯ. ތިމަންނަ ވަރަށް ހާލުގަ އެކަނި އުޅެނިކޮށް މިކަހަލަ ތަނެއް ލިބުން މީ ވަރަށް ބޮޑު ނިޢުމަތެކޯ މި ބުޅާ ބުނީ. ދެން އަޅުގަނޑު ބުނެފިން ކަލޭ މާލެ ގޯތި ހުރި ބުޅަލަކަށް އޮޅުހިޔާ ޝަރުތު ހަމަވީ ކިހިނެއްހޭ؟ ބުނީމަ ބުނީ ކުރީ ސަރުކާރުންނޯ އޭނަ ޝަރުތު ހަމަކޮށްދެނީ.